이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 이때 모세와 이스라엘 자손이 이 노래로 여호와께 노래하니 일러스되 내가 여호와를 찬송하리니 그는 높고 영화로우심이오 말과 그 탄자를 바다에 던지셨으미로다 여호와는 나의 힘이오 노래심이오 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이오 내 아버지의 하나님이시니 내가 그를 높이리로다 내 아버지에게 그를 높이리는 내 친구를 와이프단자 내 아버지 Đ대 Jerards 내 아버지의 recorder 내 아버지 Infrastruktur